오늘의 미니월드는 커다란 검정 쟁반 그리고 하얀색 쟁반 위에 두 가지 미니월드를 꾸며볼게요. 제일 먼저 하얀 쟁반이 나왔어요. 그 위에 텃밭 모래를 뿌려줄게요. 자르르! 보세요. 여기 뜨거운 용암이 흐르는 그리고 뜨거운 수증기가 뿜어져 나오는 화산이 있어요. 무시무시한 화산이네요. 이 화산을 미니월드 가운데 놔줄게요. 무시무시하고 뜨거운 화산이 있네요. 화산 옆에 야자수와 나무를 심어줄게요. 잔디밭도 있고요. 이쁜 꽃도 있어요. 튼튼한 바위도 해변가에 놔줄게요. 이제 파란색 작은 돌멩이를 자르르 부어주면 바닷가가 완성이 되죠. 이 바닷속에는 어떤 해양동물들이 살까 궁금하네요. 자, 이렇게 미니월드가 완성이 됐어요. 제일 먼저 고래상어가 나왔네요. 고래인지 상어인지 고래상어예요. 쥐가오리, 개, 파란발 부비새. 고래가 엄청 커요. 흰수염 고래. 점박이 물범. 다리가 8개인 문어 친구도 있죠. 바다를 헤엄치는 바다거북이. 지브라 상어. 톱가오리. 뒤뚱뒤뚱 펭귄. 여기 고래상어가 한 마리 더 있네요. 꼭 닮은 상어 2마리. 돌목상어, 입이 엄청 커요. 그리고 무시무시한 상어도 살고 있네요. 여기 또 다른 상어가 한 마리 더 있어요. 이 바닷속에는 상어가 정말 많이 사네요. 혹등고래, 그리고 귀여운 듀공. 여기 톱가오리가 한 마리 더 있네요. 쌍둥이 쌍둥이. 이렇게 바닷속은 다 꾸몄고요. 이제 육지 동물 친구들을 만나볼게요. 여기 파충류 친구들이 모여 있어요. 다양한 파충류 친구들 누구누구 있을까? 한 마리 한 마리 만나볼게요. 머리를 높게 들고 있는 나이라거예요. 목이 기다란 갈라파고스 거북. 카멜레온, 다윈 개구리. 여기 또 다른 개구리가 있어요. 붉은 눈 청개구리. 목도리 도마뱀. 턱수염 도마뱀. 킹코브라. 입이 무시무시하게 생겼네요. 가시도마뱀. 엄청 커다라요. 그린 아나콘다. 그리고 코모도 도마뱀까지. 다음은 야생동물 차례예요.
귀가 엄청 커다란 아시아 코끼리. 코끼리 옆에 여우도 살고 있고요. 목이 기다란 기린 한 마리가 더 있네요. 자이언트 일런드 영양 뿔이 정말 멋있어요. 아메리카 들소, 우가 오랑우탄, 귀여운 판다곰도 살아요. 아프리카 표범, 쌍봉나타, 고릴라, 그리고 침팬지, 가마가젤, 그 외에도 다양한 동물들과 파충류들이 살고 있어요. 좁지만 정말 다양한 동물들이 살고 있는데요. 이렇게 작은 세상 미니월드를 하나 뚝딱 만들었네요. 자, 그럼 두 번째 미니월드로 출발해볼까요? 이번에는 검정색 쟁반이에요. 그 위에 하얀색 동물들이 사는 헛간을 놔줄게요. 이 헛간은 이렇게 다양하게 변신하죠. 헛간 앞쪽으로는 풀을 심어줘요. 울타리가 있네요. 짜자잔! 울타리 앞쪽으로는 노란색 돌멩이를 깔아줄게요. 작은 수레 안에 튼튼한 당근, 맛있는 바나나, 다양한 과일과 야채가 가득가득해요. 동물들이 먹을 수 있는 건초더미도 세워두고요. 여기 작은 트랙터도 한 대 있네요. 헛간 주변으로 다양한 농작물들이 쑥쑥 자라나고 있어요. 농장에서 일하는 아주머니도 계시고요. 짜잔! 컬렉터에서 나온 농장동물 친구들이에요. 우리에게 우유를 주는 젖소 친구들이네요. 그리고 귀여운 양 친구, 꿀꿀꿀 돼지 친구들도 살고 있지요. 꽃기호, 앞바닥 엄마 닭도 있어요. 수탉과 암탉, 농장을 지키는 강아지예요. 기뚱기뚱 거위, 수염이 멋지게 나있는 염소 할아버지, 뜨그닥뜨그닥 말, 띠뚱띠뚱 오리, 아기 돼지도 살고 있네요. 이렇게 농장월드도 완성했어요. 오늘 사파리 월드 그리고 농장월드를 완성해봤어요. 다음에 더 재미난 미니월드로 찾아올게요. 친구들 안녕!